สุดสัปดาห์มาการอัปโหลดมิติระบบพอดแคสต์วิพีเรื่องสามก๊กในขนมไทยนี้ยมเลือกโยกระบบมวยระบบเจออีได้กอดปลามาเลยเลียวไปมาเอาไว้ใหญ่เจออีบ้านพอดระบบเอาเลือกโกนสไลครูซาซุนเอาตัวเลียวไปให้หายเลียวไปมาเรียบการในตองอู่ดำใบเชียร์อ่ะคะจับโยเลียวไปตะกุมเรียมจูเกลียงโยจิงเจอมาวิ่งระบบนี้มันอาจแหละหนังพนักระบบจูเกลียงมันเตะส่งไปแต่พนักระบบเลียวไปก่อนมันอาจแหละบานได้หายนี้เติมจูเกลียงเอาทองระบบบ่อยที่เตาจ่ายจะล้องนำใบตุบโต้หนังลบใบกระบอกเจออีนำไปได้เลี้ยวไปมาดอเชียงคางปนท้ายขยมสมเลือกจีสมโนธาชอบบาร์ซันจีเรื่องเลือกโกนอยเลี้ยวไปนี่มันแมนจีลบใบเว้นตาวีอาหนังมีนประหยัดได้เต้สำหรับครูซาซุนหนังเลี้ยวกาบชอบสัดเชียงคณีระเวียงครูซาทมมันแมนจีเรื่องจมลายเต้ให้เกทเฟอร์แบบนี้นำใบปกฤกอำนาจหนังกัดบันทอยสตรีการชอบสัตว์ชิมคืนนี้ไปคลาดเฟื่องล้างดับใบบังการตันตะเพียบบันดาซ้อนก็เมียนได้จมพวกครูซาซุนได้การกับเชียงตองใบจมหนอนอาญใหญ่บานทาจีนโก้ได้เมียนกระหึ่มรุ่ยแต่หายในลายแต่สนเชียนที่มันตอนบานล้างเฟื่องจีสดักตัวใบสนเชียนมีลำนายทมปัดแมนกาโยเลียวไปทัวจินล้องเนื้อตะเมียนอัฐประหยัดทมใบยางเตี้ยสำหรับกอดอัฐประหยัดตีมวยคือเลียวไปจีกสายได้จวงหันหันนี้กาจองสมปอนนมัดจมวยเลียวไปสมาหนึ่งจองสมปองหนึ่งมัดจมูกเรียจวงหันให้ก้อจิกาประกาศปราบปจีริได้ท่าครูซาซุนมันแมนจีเจ้ากบฏเรียตีจมพูปจีเรียกผู้กอดอาจนั่งมันควอทายเรียจวงนาวินเนหรือก่อเรียจวงนากอการทำไมตีพิพรุสำหรับผู้กอดจีบจีเรียเอาแต่บานบายโฮมหนึ่งรูนอวานสกสรุ้ววิ่งจีกระได้สกทมนาทหารปนท้ายเรียนอแต่ดังท่าเนี่ยนาเกะกบฏสดักครุนเองហើយអ្នកណាគេដែលស៊ូស្មោះត្រង់ដល់ស្ដេចដល់ទីបញ្ចប់ពួកគាត់មិនខ្វល់មែនប៉ុន្តែបើសិនជាឲ្យពួកគាត់ជឿរើសពួកគាត់ប្រកាសជាយកអ្នកដឹកនាំដែលមានចិត្តស្មោះនឹងស្ដេចខ្លួនឯងសុនឈៀនរើសយកអ្នកសិក្សាច្រើនទៅបម្រើខាងគាត់ហេតុនេះការធ្វើខ្លួនជាអ្នកដឹកនាំស្មោះត្រង់នឹងស្ដេចគឺជាអ្វីដែលអ្នកសិក្សាភាគច្រើនគោរពពីព្រោះសម័យហ្នឹងអ្នកដែលសិក្សាគឺសិក្សាការទូមានរបស់ខុងជឺហើយខុងជឺបង្រៀនមនុស្សឲ្យមានភាពស្មោះត្រង់នឹងម្ចាស់ខ្លួនឯងឬក៏ស្មោះត្រង់ជាមួយនឹងនគរខ្លួនឯងហើយគេបែងចែកដាច់គ្នារវាងស្ដេចហើយនឹងមន្ត្រីមន្ត្រីមិនអាចបំពេញស្ដេចបានទេនេះជាការបង្រៀនរបស់ខុងជឺត្រង់នេះខ្ញុំចង់លើកការសម្គាល់របស់ខ្ញុំមួយដែរតាក់ទងទៅលើរាជវង្សហានរាជវង្សហានចោះខ្សោយប៉ុន្តែឈ្មោះរបស់រាជវង្សហានមិនបានចោះខ្សោយទេសំបីតែពេលដែលស្ដេចហានអស់អំណាចទាំងស្រុងក៏គ្រួសារឆៅនៅតែមិនទាន់ហ៊ានទម្លាក់ស្ដេចភ្លាមៗដែរឆាឆាខ្លាចបាត់បង់ការគ្រប់គ្រងនិងខ្លាចនាំទុកដល់ខ្លួនឯងហេតុនេះត្រូវតែបង្ខំចិត្តពញាពេលទុកឲ្យកូនចៅចំនួនក្រោយរបស់គាត់ធ្វើជាអ្នកកែឈ្មោះរាជវង្សទៅវិញអំណាចពិតប្រាកដរបស់រាជវង្សហានបានបាត់បង់តាំងពីពេលដែលតុងជួចូលកាន់កាប់រាជការម្ល៉េះប៉ុន្តែឈ្មោះរបស់រាជវង្សហាននៅតែមានអ្នករក្សានៅក្នុងចិត្តជាពិសេសគឺប្រជារាស្ត្រនឹងតែម្ដងដែលនៅតែស្រឡាញ់រាជវង្សហាននិយាយខ្លីសុនឈៀនភ្ជាប់សាច់ឈាមនឹងលាវបៃស្មើនឹងភ្ជាប់ខ្លួនឯងទៅនឹងរាជវង្សហានអ្នកដែលគ្រប់គ្រងរាជវង្សហាននឹងគ្រប់គ្រងសុនឈៀនដែរហើយផលទី2គឺពាក្យរបស់លាវបៃបើគេមិនបត់ខ្ញុំខ្ញុំមិនក្បត់គេវិញទេពាក្យនេះលាវបៃនិយាយទៅឲ្យលាវចាងស្ដាប់ដើម្បីជាការសន្យាផងនិងជាការពមានផងលាវបៃមិនខ្លាចលាវចាងទេតែក៏មិនហ៊ានធ្វើអ្វីផ្ដេសផ្ដាសដែលអាចប៉ះពាល់ដល់ឈ្មោះជាម្ចាស់ចិត្តធម៌របស់គាត់ដែរខ្ញុំយល់ថាបើសិនជាលាវចាងមិនបានប្រកបតបនៅផ្លូវដែលលាវប៉ៃដកទៅវិញហើយផាងថងក៏មិនស្លាប់នៅក្នុងពេលនោះលាវប៉ៃនៅតែអូសបន្លាយពេលវេលាវាយយកស៊ីឈួនទៅដែរតែអត់ទាន់និយាយរឿងនឹងទេយើងងាកមកខាងសុនឈៀនវិញបើលាវប៉ៃភ្ជាប់សាច់ឈាមនឹងគ្រូសាសុនដោយសុទ្ធចិត្តនោះលាវប៉ៃនឹងរួមដៃជាមួយសុនឈៀនបង្ក្រាបឆាឆៅហើយបន្តរាជវង្សហានទៅមុខទៀតសុនឈៀននៅតែជាមន្ត្រីហានហើយនៅតែកាន់កាប់តំបន់ជៀងតុងទៅដែរតកូលាវចូលចិត្តចែកអំណាចគ្នាព្រោះគេយល់ថាការធ្វើបែបហ្នឹងធ្វើឲ្យអំណាចស្ដេចកាន់តែធំព្រោះអំណាចដែលបន្ទាប់ពីស្ដេចសុទ្ធតែជាបងប្អូនសាច់ញាតិតែស្រឡាញ់របស់ស្ដេចលាវប៉ៃក៏ធ្វើបែបនេះដូចគ្នាដែរបើសិនជាគាត់ខ្លាយទៅជាអ្នកបន្តវេនរបស់រាជវង្សហានសុនឈៀនក៏មិនមានការគំរាមកំហែងអ្វីពីខាងលាវប៉ៃឡើយលាវប៉ៃខ្លួនឯងក៏ទទួលបានផលល្អដែរព្រោះមិនបាច់ភ័យថាសុនឈៀនអាចនឹងលួចវាយខ្លួនពីក្រោយខ្នងពេលដែលទៅច្បាំងជាមួយនឹងឆាឆាមនុស្សដូចលាវប៉ៃឲ្យតែមានផលប្រយោជន៍អ្វីក៏អាចធ្វើការដែរជាពិសេសផលប្រយោជន៍ដែលអាចជួយឲ្យគាត់ធូរចិត្តនៅពេលគាត់ធ្វើសង្គ្រាមអត្ថប្រយោជន៍ទី3គឺវាជារឿងល្អសម្រាប់សុនសៀមី
บสันชินิชิมังโกกาปัดประกอบได้อัตมีนและระบัดกอลซิไม่ก็มันจำบัดเทอร์คลวนจีกรอบออกระบบในอัตเตเดก็อัตเทอร์จีลุกใส่เลี้ยวบานตามทอมได้เฮอร์เจนโจตองอูบานตามชัดเจนพองย่อมอยู่ทางเลี้ยวไปจีประเภทมนุษย์เพราะได้ทัวร์บาปปุ่นคลูนายเต้แฮนนี่ซิไม่เรียบการเลี้ยวไปจีเรื่องละอ้อมวยได้กลายปีเลี้ยวไปมีอายุจราจรเชียงจังสลบมาวิ่งย่อมอยู่ท่าลบใบกระบอกใจอีจีเรื่องละอ้อสำหรับส่วนเชียงบัสันจีกวัดมันปราวีจีลบใบปนใต้ปราวีจีดมนอสไลหรือยาเปยูชอบสัตเชียมจมูกเลี้ยวไปโดยอย่างไว้ได้จูกเลี้ยงในใจจมูกหนึ่งลูซูท่าสัมปอนมัดได้ปราลบใบดั้งเนี่ยตัวเองตัวเมามันอาจเรียซาบานยูเต้การชอบสัตชิมคณีอาจเพื่อเอาส้นหนึ่งเลี้ยวรวมได้คณีประชังจมูกหนึ่งชาชายออกไปจัดปนใต้ไปกู้ไว้ได้ได้ซาแต่ส้นเชียนโยสอบจมูกหนึ่งเจออีให้ปราลบใบนั้งให้เอาไว้ได้การเดือดร้ายที่คือลบใบมวยนั้งปราบานแต่ขนมอยากไปใครที่เลี้ยวไปในแต่อาจเรือคลวนรู้รถเตอร์จริงใจวิ่งจะได้ให้เนี่ยได้โคอย่างนั้นก็คือส่วนสมัยจังอัพส่วนนี้คือมีแต่ปันเตบัสันจีเนียออกในมีนอยู่บ่หรือก็สมดุลประธานที่แตะตรงจมวยหนึ่งและบัดได้เจออีปลาหนึ่งอาจก็แหละนักน้องขมันบ้านขยมหนึ่งพิจิยมชายออกก้นสำหรับการสดาปิดามระหดดอจ็อบจุกนี้นักน้องอัพส่วนกราย